의사가 이상한 소리에서 힘들다. 회사 때문에 정신과 다녀왔다. 입사한 지 10달 정도 된. 회사 생활하는 내내 적응도 안 되고 일도 하도 안 풀리니까 하루하루 미칠 것만 같았음. 그래서 우울증 치료 받으려고 정신과 방문함. 의사가 어떤 일로 왔냐고 물어보자마자 갑자기 서러워서 엉엉 울면서 내 이야기랑 퇴사하면 나아질까요? 하고 물어봤더니 의사가 아니요. 1년은 채워야지 퇴직금 받죠. 지금 그만두면 안 돼요. 이래서 눈물이 쏙 들어감. 교환당한 덕분에 출근해도 우울감이 안 든 어쩐지 병원에 사람이 진짜 많더라. 완전 명예였지만